ప్రపంచంలోనే అతి చెడ్డ మదర్స్ తన పిల్లల ప్రాణాలు సైతం తీయగలిగే జీవులు. నెంబర్ 1 కంగారో. మామూలుగా మదర్ కంగారో తన పిల్లలను చాలా ప్రేమిస్తుంది. కానీ తన ప్రాణానికి హాని ఉంది అని భావిస్తే తన పిల్లలను బలివ్వడానికి ఏమాత్రం సంకోచించదు. ఏవైనా మృగాలు తన వెంట పడినప్పుడు తన బ్యాగులో ఉన్న పిల్లలను వదిలేసి వెళ్లిపోతుంది. నెంబర్ 2 కోయిల. ఒకవేళ ప్రపంచంలో బ్యాడ్ మదర్ అవార్డు ఉంటే అది కోయిలకే వస్తుంది. కోయిల తన పిల్లలను ప్రేమించడం కాదు కదా, తన పిల్లలను చూడను కూడా చూడదు. ఎందుకంటే ఈ పక్షి తన గుడ్లను వేరే గూడ్లలో పెడుతుంది. కోయిల పిల్లలు కూడా చాలా తెలివైనవి. గుడ్డు నుండి బయటకు రాగానే గూట్లో ఉన్న వేరే పిల్లలను కింద పడేసి చంపేస్తాయి.